Blessings for your birthday. Blessings for your everyday. 마지막에 1초까지 계속 앞을 향해 가. 자, 여러분, 콜드니 여러분 모두 안녕하세요. 저는 오늘 구독자 10,000명이 된 유튜버 콜디라고 합니다. 벌써 제가 10,000명이 돼서 이렇게 목공까지 하는데요. 뭔가 좀 부끄러운데 기분은 좋네요. 지금 녹화하고 있을 때는 4시 44분이지만 영상 올릴 때는 10,000명 거의 다 되어 있겠죠. 네, 일단은 클전하면서 말씀드릴게요. 제가 유튜브를 작년 11월? 9월? 그때쯤에 시작했는데 아마 이 유튜브 계정을 만들고 바로 그날에 유튜브 처음 영상을 올렸어요. 거의 1년 정도 됐는데 벌써 구독자 10,000명이네요. 한 달에 900명 정도 오른 거라 보시면 되는데 너무 감동이네요. 일단은 구독자 10,000명 너무 감사드리고 얼공해달라 하시는 분이 많은데 얼공은 구독자 100,000명 되면 그때 하고요. 이렇게 목공을 했으니까 앞으로도 이렇게 목소리로 올라가는 영상이 조금 많이 있을 거예요. 그리고 스트리트 게이머랑 유튜브 생방으로는 제가 목공을 이미 한지 오랜데요. 유튜브 영상으로 정식적으로 목공하는 영상은 처음이에요. 이게 실제 목소리랑 좀 너무 다른데 이상하더라도 이해 부탁드립니다. 약간 목소리 5대2로 녹음을 키면 너무 얇게 나오거나 너무 굵게 나오거나 하는데 이건 어떨지 모르겠네요. 자, 일단은 제 나이를 아직 잘 모르시는 분들이 많은데 저는 언제나 13살입니다. 이제 곧 중학생이죠. 일단은 제가 유튜브를 시작하게 된 계기는 임팩트 클랜 라인 형과 포커스 형이 있는 임팩트 클랜에 들어갔을 때부터였습니다. 그때 라인 형이랑 포커스 형이 유튜브 하는 모습이 조금 멋져가지고 시작하게 됐는데 벌써 거의 다 따라잡았네요. 그리고 처음에 유튜브 시작할 때는 이름이 콜디였지만 콜디가 아니라 천사였지만 천사는 너무 중복 닉네임이 많아서 콜디로 하게 됐습니다. 앞으로 목소리 영상 많이 올릴 테니 앞으로도 영상 재밌게 봐주시면 감사하겠습니다. 구독자 10,000명 다시 한번 너무 감사드리고요. 다음 20,000명, 100,000명까지 한번 가보도록 해요. 모두 콜디로